আর তুমরা বরাক কণ্ঠর পিছে দি লাগছো নি, ওলা ডাবল ঘন্টা কিচ্ছু করতে পারতা না, বরাক কণ্ঠ উপরে দি যাইবো, ওলা উপরে দি, ইলা করতে পারতা না, ওলা উপরে দি যাইবো। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। যতজন মানুষ যেন বরাক কণ্ঠর পিছে দি লাগছো, বুঝছো নি? উল্টা পাল্টা কমেন্ট করতরায়, উল্টা পাল্টা মাতিতরায়, উল্টা পাল্টা ভিডিও বানারায়, এরা সবরে কইয়ার। এক মাস পরে আজকে স্ক্রিনশট মারিয়া রাখো, বরাক কণ্ঠ চ্যানেলর আর বরাক কণ্ঠ অফিসিয়ালর, ও দুটা ফেসবুকও দুটা স্ক্রিনশট মারিয়া রাখো। মারিয়া রাখিয়া আর এক মাস পরে দেখিও, যদি ডাবল অয় না আমারে কইও। তুমরা যত বিরোধিতা করো, কুনু কাম আইতো নায়, বুঝছো? বরাক কণ্ঠ উপরে দি যাইবো। কারণ কিতা জানো নি? বরাক কণ্ঠর দোয়া আছে, গরিব অকলর দোয়া আছে বরাক কণ্ঠ টিমর উপরে। তুমরা যত পিছে দি লাগো, মরিচ লাগাও, বুঝছো? আর আগুন লাগাও, কুনু কাম হবে না। যতজনে হেট স্পিচ দেরায় যেন, কুনু কাম অইতো না, কুনু কাম অইতো না। ঘন্টা, বরাক কণ্ঠর যেন না নি, তুমি যত মাতিবা বরাক কণ্ঠর ঘন্টা, ঘন্টা। ওগু অইবো বুড়ি আঙ্গুল, কুনু কিছু করতে পারতা না, বুঝছো? আর আমারে ধমকি দিতরায় যেন, জুয়ো করি লাইমু, ও স্ট্রাইক মারি দিমু, চ্যানেল উড়াই দিমু, চ্যানেল ওতা করি লাইমু, রিপোর্ট মারি দিমু। আমিও কইয়ার ঘন্টা, কিচ্ছু করতে পারতা না। আমি ফেসবুকে আমারে কামান না, বুঝছো? যেখান হকিকত মাত ওখান আমি লইয়া তুলিয়া ধরিয়ার। আমারে ফেসবুকে কামান না। ফেসবুকে যদি কামাই অয়, মনে করমু না, এক্সট্রা কামাই অগু অর, বুঝছো? আলহামদুলিল্লাহ, আমি নিজর পাওয়ে নিজে কাম করিয়া, মেহনত করিয়া পয়সা কামাইয়ার। ফেসবুকে যদি আমারে দেয় ভবিষ্যতে, তে মনে করমু না, ইনক্রিজ অর আমার পয়সা, অথবা এক্সট্রা পয়সা এগুন কামাই যায়, ভবিষ্যতর মাত ইতা। এখন আমার কুনু ফেসবুকও তুমরা রিপোর্ট মারো, আর তুমরা আরো কিছু স্ট্রাইক মারো, তুমরা ওতা করো, আমার ঘন্টা, বুঝছো? আমার ঘন্টা করবা, কিচ্ছু করতে পারতা না। আর তুমরা বরাক কণ্ঠর পিছে দি লাগছো নি, ওলা ডাবল ঘন্টা, কিচ্ছু করতে পারতা না, বরাক কণ্ঠ উপরে দি যাইবো, ওলা উপরে দি, ইলা করতে পারতা না, ওলা উপরে দি যাইবো। আর যাও, আজার কইয়ার না নি, কাঁচা বাংলা এখন ডাউন অইবা, ইলা আসলা না নি, এখন ডাউন অইবা। দিন তো দিন দেখো ডাউন। এখন তানর ভিডিও আগে ডেইলি আইতো, এখন আয় না কেনে? এখন মাসো আনতে একটা আয় কেনে ভিডিও, অথবা সপ্তাহে 2 সপ্তাহে একটা ভিডিও আয় কেনে, তাইনও ডাউন অইবা 2 দিন বাদে দেখো। আর উল্টা পাল্টা তুমরা কমেন্ট করো যেন বরাক কণ্ঠ বিরোধিতা করতরায়। আমি বরাক কণ্ঠর টিম মেম্বার অকলরে সারারে কইমু, যতকে যেন উল্টা পাল্টা কমেন্ট করো, ওতা সারার স্ক্রিনশট লও, লইয়া রাখো, ভবিষ্যতে তারা যদি কুনুদিন বিপদো পড়ইন, একবারে পাও আগাইও না, ইতার ধারোদি যাইও না। তারা এখন কতরা কুনুদিন তারার মনে করো মা চাচি কুনু হেউ বালা নিজে কুনুদিন বিপদো পড়ি গেছে, আল্লাহ না করউক্কা কুনু মানুষ ইলা বিপদি বনউক, কিন্তু যদি কুনুগু বাই চান্স বিপদি বনি যায়, আর বরাক কণ্ঠরে ফোন করে, বরাক কণ্ঠর টিম মেম্বারে কইয়ার ইলা মানুষ অকলর ধারো যাইও না, যেতা মানষে খালি বদনাম করতরা আপনি তো, যেতা মানষে সোশ্যাল মিডিয়াত বদনাম করতরা। আর অউ দেখরায় নি আরো জন নয়া নাজিল অইছইন, ইগুর বিরুদ্ধে কিতা করলো জানো নি আজারে? এক মাস আগে কিতা আসলো? আগে আসলো ওলা খাটাখাটি, খাটাখাটি, খাটাখাটি। এখন কিতা অইছে? ওলা অই গেছে তারা দুজনর। কিতা, কিতা, এখন কিতা? এখন ইলা অই গেল কেনে? আগে খাটাখাটি আসলো, এখন ইলা অই গেল কেনে? কিতা অইছে এখন? হেতুকু যেন এক মাস আগে খালি খাটাখাটি, আজারর বিরোধিতা দরবার, আজার তারার বিরোধিতা দরবার। এখন কিতা অইলো? এখন তারার আজারর পিছে দি হামাই গেলা কিতা? হ্যাঁ? আগে নু আজারর সামনাসামনি কইলা, আজারে কিতা করবো, তা করলিবো, তা করলিবো। এখন আজারর খরে দি হামাই গেলা কেনে? 50 টেকায় বিকি গেলা কেনে? হ্যাঁ? আমারে তো কইছো 10,000-এ আমি বরাক কণ্ঠর কাছে বিকি গেছি। 10,000 টেকা বউত বেশি। আমি তো কইয়ার খাইছি না, এর বাদে তুমরা কইরা খাইছি। বউত বেশি। তুমরা 50 টেকা থাকি তো 10,000 বেশি না নি? হ্যাঁ? তুমরার বিবেক আছে নি? বুদ্ধি আছে নি? যতজন ব্যাড কমেন্ট করো যেন, যত বিবেক আছে নি? বিবেক থাকলে বরাক কণ্ঠর পিছে দি জীবনেও লাগলায় না, বুঝছো নি? আর আমার পিছে দি তুমরা লাগিয়া কিচ্ছু করতে পারতা না। আমার আছেও কিতা, আর যাইতেও কিতা, তুমরা আমার কিচ্ছু করতে পারতা না, বুঝছো নি? আমারে যেলা আল্লায় রাখছইন, আলহামদুলিল্লাহ, তুমরা আমারে কিচ্ছু করতে পারতা না। ওটার থাকি ওটাও করতে পারতা না, ওটার থাকি ওটা ঘন্টা করতে পারতা না, কুনু ঘন্টাও করতে পারতা না, বুঝছো? কিতা করছইন দেখো নি? এই এক মাস আগে কিতা খালি আজারর বিরোধিতা, আজারর বিরোধিতা, আজারে তার বিরোধিতা করছইন। এরপরে কিতা অইলো, কেস দিলাইছে আজারে, তান তানর উপরে। দেওয়ার পরে কিতা অইছে? একদম নরমাল অই গেছইন, মানে ফুল ক্যারেক থাকি হাফ ক্যারেক অই গেছইন তাইন তাইন। হাফ ক্যারেক অই গেছইন। যেতুকু আজার গেছে গিয়া বেঙ্গলোর, গিয়া 50 টেকায় বিকি গেছইন। এখন আজারর ফেভারো ভিডিও বানাইয়া দিতরা। আর 50 টেকায় যেন বিকি গেছইন, কিলা জানো নি? আজারে নিয়া হোটেলো হোটেলো মনে করো সড়কত আরো আছে না নি, চার হোস্টেল হোস্টেল। অর্থাৎ মনে হয় 50 টেকার চা এগু সিঙ্গারা এগু খাবাইয়া কইছে, "ভাই অকল, তুমরা আর আমার লগে বিয়া আমারে ভিডিও বানাইও না, শেষ করি দেও।" তো ছাড়ি দিছইন। এখন আজারর পক্ষে খুব সুন্দর মাত, দরবার শেষ অই গেছে, কারণ আমিও মানি আর খুব সুন্দর মাত, দরবার ইলা অইতো না, আসলে শেষ অই গেছে, খুব সুন্দর জিনিস। কিন্তু 50 টেকায় বিকি গেছো, ইখানো ঠিক আছে, তুমরা 50 টেকায় বিকো আর 100 টেকায় বিকো, বিকি গেছো। কিন্তু এখন বরাক কণ্ঠর পিছে দি লাগি গেলা কেনে আজারর পক্ষ লইয়া। এর আগে নি তুমরা এক মাস আগে না আজারর বিপক্ষে আছলা নি। এখন আখতাও এখন বরাক কণ্ঠর পিছে দি হামাই গেলা কিতালি, হ্যাঁ? তুমরা বরাক কণ্ঠর কিতা খাইছে নি তুমরা 2 টেকা? না বরাক কণ্ঠর কিছু তুমরারে করছে? না বরাক কণ্ঠর তুমরারে, মানে, না বরাক কণ্ঠ সমাজর কিছু খারাপ করে, তুমরা বরাক কণ্ঠর পিছে লাগি গেছো, হ্যাঁ? উল্টা পাল্টা ভিডিও বানাইয়া ফলোয়ার বাড়াইয়া লাভ নাই। বিবেক করিয়া চলো, আর বিবেক করিয়া থাকো, বুঝছো নি? আমি আর বেশ লম্বা করিয়ার না, ভিডিওটা বেশি লম্বা অই যায়। আপনারা সবাই ভালো থাকো, সুস্থ থাকো। খুদা হাফিজ, বাই বাই।